เจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ทุกวันจันทร์ วันนี้เป๋นวันจันทร์ตี้ 27 เดือนพฤษภาคม พุทธศักราช 2567 ตรงกับเดือน 8 เหนือ แรม 5 ค่ำ รายก๋านมรดกธรรมกำเมือง ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายทุกวันจันทร์ เวลา 6 โมงถึง 7 โมงเจ๊า ก็ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน ตี้ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมทั้งหลาย ได้รับฟังตางสถานีวิทยุ ต้องขอขอบคุณเจ้าของสถานีวิทยุ ขอบคุณและศรัทธาสาธุชนทุกท่านตี้ได้เปิดเครื่องรับฟังพระธรรมเตสนาของพระคุณเจ้า ของพระคุณเจ้า ทุกรายก๋าน เป๋นบุญเป๋นกุศล เป๋นก๋านส่งเสริมในก๋านนำเอาพระธรรมกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้าไปเผยแผ่แก่ศรัทธาประชาชน ถึงบ้านถึงจอง ฟังกั๋นอย่างสะดวกสบาย จะนั่งฟัง นอนฟัง ยืนฟัง ทำก๋านทำงานไปตวย โอ้ เป๋นความสะดวกสบายของป้อออกศรัทธาญาติโยมทั้งหลายในยุคปัจจุบัน ฟังตวย ได้ยินเสียงตวย ถ้าเปิดโทรศัพท์ก็ได้หันตั๋วหันรูป หันร่างของพระคุณเจ้าแต่ละต๋นแต่ละองค์ตวย นี่ป้อออกศรัทธาญาติโยมทั้งหลาย ยุคเทคโนโลยีในปัจจุบัน ทำหื้อศรัทธาทั้งหลายได้รับความสะดวกสบายหลายอย่าง ความสะดวกสบายตี้มีอยู่ ใจ๊หื้อมันเป๋นประโยชน์ ใจ๊หื้อมันเป๋นในตางตี้ดีตี้งาม ทุกสิ่งทุกอย่างมีสองด้าน มีทั้งดีและบ่ดี ผู้ใดใจ๊ในตางตี้ดี ก็ย่อมได้รับผลดี ถ้าใจ๊ไปในตางตี้บ่ดี ก็ย่อมเกิดโต้ษ เกิดพิษ เกิดภัย อาตมาได้นำเอามรดกธรรมกำเมืองมาเตสน์เตสนา ก็เพื่อเป๋นก๋านอนุรักษ์วัฒนธรรม ในก๋านเตสน์เตสนาธรรมแบบปื๊นบ้านล้านนาของเฮา เปื้อบ่หื้อได้สูญได้หาย เป๋นก๋านอนุรักษ์วัฒนธรรมแหมอย่างนึ่ง บัดวันนี้ได้นำเอาพระธรรมเตสนาเรื่องนางเก๊าฮ้าน มาเตสน์เตสนาคงค้างไว้ ในต๋อนวันนี้มาจ๋นเถิงต๋อนตี้ 3 ในต๋อนตี้ 2 ตี้ผ่านมา หลังจากตี้ป้อพญากิจจมณี และนางคันธาวตี ปรารถนาอยากได้ลูก อยากได้ลูกเพื่อมาสืบแตนบ้านแตนเมืองต่อไป หลังจากได้ลูกแล้วก็ดีอกดีใจ๋ ดีอกดีใจ๋ ตี้ไปปรารถนาตี้บนดอยเก๊าฮ้าน เตวดาก็หันดีตวย เลยปรารถนาประทานลูกผู้มีบุญญาบารมีหื้อแก่นางคันธาวตี จ๋นลูกอายุใหญ่โตมา มีอายุเถิง 16 ปี๋ มีหัวเมืองต่างๆ ได้ฮับข่าวว่า โอ้ นางลูกของ พญากิจจมณีกับนางคันธาวดีนี่นะ มีเปิ้นเป๋นรูปร่างสวยงาม เหมือนกับเตวบุตรเตวดาลงมาเกิดอย่างอี้เด้อ ล่ำลือกั๋น มีความสวยงดงามของนางล่ำลือไปเถิงต่างเมือง ต่างเมืองก็มีความสนอกสนใจ๋ ตี้ยังโสดอยู่ ส่งทูตานุทูตมาส่งมาขอ พญากิจจมณีก็ว่า โอ้ ลูกข้ายังหนุ่ม ยังบ่มีกำกึ๊ดกำอ่านเตื้อ ก็สั่งหื้อหมู่หัวเมืองต่างๆ ว่าหื้อรอไปก่อน ฟ้าวเตื้อ รอหื้อลูกข้ามีอายุนักแหมน้อยนึ่ง หลังจากนั้นพญากิจจมณี หลังจากมีอายุได้ 16 ปี๋ ก็ส่งไปอยู่บนป๋ายดอยปู้นน่ะ ดอยฮ้านตี้เก้าปู้นน่ะ ดอยเป๋นคึกเป๋นคึก เป๋นลันเป๋นลัน เถิงเก้าลัน เก้าฮ้านนี่ละ นั่นเนี่ย สมดังจื้อพระธรรมเตสนาว่านางเก้าฮ้าน พญาก็มาตั้งกฎเก๋ณฑ์ไว้ว่า ถ้าได้นางมีอายุปอสมควร ผู้ใดตี้จะมาเข้าไปหานางเป๋นคู่ครองนางได้ นั้นต้องผ่านปัญหาเถิงเก้าฮ้านเก้าข้อ เถิงปัญหาเก้าฮ้าน หลังจากตี้นางไปอยู่บนเก้าฮ้านแล้ว ผู้ใดตี้จะมีสติปัญญา พญากิจจมณีและนางคันธาวดีผู้เป๋นแม่ ต้องก๋านผู้มีสติปัญญาเท่านั้น เถิงจะได้เป๋นคู่ครองของนาง ผู้จะมาปกครองบ้านเมืองต่อไป พระธรรมเตสนาเรื่องนางเก้าฮ้านต๋อนตี้สอง ก็สรุปโดยย่อๆ ปอเปื้อหื้อฟังต่อเนื่องในผูกตี้สามต่อไป ก็ขอปอออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาจาดกเรื่องนางเก้าฮ้านต๋อนตี้สามเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โจติกุมาโร ยักขัจเจ พยัคขัญเจ ปัสสิตวา ปีตจิตโต อโหสีติ สาธะโว ดูราสัปปุริสะตังหลาย นิยายนี้จักกล่าวเถิงจายบ่าวโจติกุมาร หันงัวหงานตั๋วปู้กับเปตได้หันต๋า เป๋นยักขาเขี้ยวโซ่ง และเสือโคร่งเล็นลาย เจ้ากั๋วต๋ายตกสะหลัง สติบั้งเววา ร้องเรียกหาปี้ไท้ เสียยังบ่ได้บ่ตันคอ เจ้าสบหนอล่าแล่นเข้าป่าสะปัน กึ๊ดบ่หันตี้เก่า บ่ฮู้เล่าตังใด บ่ฮู้ไก๋ฮู้ใก้ จักไปตางใต้และตางเหนือ ก็กั๋วเสือ จักไปตางเหนือ ก็กั๋วยักษ์เฒ่า ลวดบุบุญเข้าฟุ่มเฟือยหนา เอาใบไม้มาปกไว้ นั่งอยู่ใก้เครือวาน หัวใจ๋ตันตีบไหม้ เป๋นดั่งไข้สั่นตังคิง สั่นตังคิง เอาหลังปิงต้นไม้ ปอสั่นไขว้เถิงป๋าย กั๋วเสือลายกั๋นกาบ กั๋วยักษ์บาปเอาไปกิ๋น เจ้ามอบกับดินขุดคู้ อดดักอยู่คนเดียว เจ้าต๋าเขียวกึ๊ดได้ยกมือใส่เกศา น้อมไหว้หาป้อแม่ว่า ข้าแด่ป้อแม่สององค์ ลูกหลงป่าไม้ บ่ฮู้ใต้บ่ฮู้เหนือ มีแต่เสือและยักษ์เฒ่า ตี้ป่าเศร้าดงดำ มันอาธรรมก้าหยาบ จักมากั้นกาบลูกเป๋นอาหาร กำโบราณเปิ้นสอนไว้ว่าคุณแม่ใหญ่นักหนา เปรียบดังแม่นแผ่นพระสุธา คุณป้อคุณแม่ อ้างอากาศไปบน คุณปี้นั้นใส่เต้าดอยใหญ่ ยุกันทร คุณครูสอนศิลปศาสตร์ หากกว้างอาจเต้ากงกา บัดนี้นาลูกเต้า ตุ๊กข์โศกเศร้าอยู่ก๋างป่าดง ขอคุณองค์ป้อแม่มาปกแผ่ตนใจ๋ อย่าหื้อเสือลายมาใก้ อย่าหื้อยักษ์ใหญ่มาหา ภัยนานามาถูก ขอหื้อลูกสวัสดีแด่เต๊อะ โสภณยักโข ภยัคโข อนุพันธิตวา ส่วนยักษ์เฒ่าปุ๋มใหญ่แล่นตวยไต่เสือลาย กันเสือหายเข้าป่า มันก็ว่ายหน้าปิ๊กขึ้นหลัง ปอกมายังตี้เก่า เซาะหาเหล้าไปมา มันโกธาเดือดฮาว ว่ากูนี่ง่าวนักหนา เอาอาหารมาเถิงปาก ป้อยบ่ลากไปกิ๋น มันยกตี๋นดังตั้งตน ปอล้มไขว้เปปัง ลมออกดังฟืดฟาด กัดเขี้ยวงัดงาดปุนกั๋ว จุกจะจกเจ้าจั่วหัวตั๋วเก่า วิดเต๋นเหล้ากะโถ มันเซาะต๋ามป่าว่าจายน้อยกว่าตังใด ดมกิ๋นไปจะใจ๊ เถิงตี้เจ้าหน่อไท้นอนแฝง ต๋าวันแดงวาววาบ ยืนยืนดังสาบไปมา ส่วนหน่อพุทธาแก่นไท้ หันยักษ์ใหญ่ตวยมา หัวใจ๋ดาจะขาด มรณาตเมื่อมอน จึงยอก่อนน้อมไหว้ ซึ่งป้อแม่ไท้องค์คำ ว่าจุ่งมางำหบห่มตุ้ม อย่าหื้อยักษ์อุ้มเอาไป ขอเป๋นไฟไหม้เอา หื้อยักษ์เฒ่าผีพาย ได้หนีหายว่ายหน้า ปิ๊กป้อเข้าป่าดงดาน ขอเป๋นปราการก๋ำแปงแก้ว แวดไว้แล้วจุติสา อย่าหื้อยักษ์ขาบาปเศร้า หันลูกเต้าใจ๋ลามแด่เต๊อะ ยักษ์ปุ่มหลวงต๊องใหญ่ เซาะไส้ไขว้นำหน้า ยืนดังดมหาสุดสาด กำไม้ฟาดเครือวัน เสียงดังนั้นจุกำ ยกตี๋นย่ำตวยไป มันสงสัยหลายหลาก ว่ากิ๋นมันหากยังมี ตั๋วมันหนีลี้ซ่อนอยู่ตี้บ่อนหนใด แม้นมีในตัดนี้ กิ๋นนี้มีอยู่ต่อดัง ยักษ์ต๋าปังบาปเศร้า บ่หันหน่อเจ้าตี้ตังใด มันบ่เสี้ยงสงสัยตี้เก่า เซาะลืมเล่าหลายปูน ย้อนว่าคุณป้อคุณแม่ มาปกห่มแผ่บังเงา ยังใจ๋เล่าบ่าวน้อย หื้อกัดก้อยเวรภัย ยักษ์ต๋าใสปู่เฒ่า จึงบ่หันเจ้าตี้ตังใด กันว่าอาทิตย์ใสส่องแจ้งทั่วตุ๊กแห่งดงดาน ยักษ์ปาลาบาปร้าย ลวดยักย้ายหนีไปก็มิหันแลนา ตัสมิง คเณ ในขณะนั้น เจ้าเจืองจันทร์โจติกุมาร กันยักษ์ผานเผตกา หนีเข้าป่าดงตาล เจ้าก็ผันลุกขึ้นได้ รีบเซาะไส้เตียวหนเข้าไปสนบ่จ๊า เอาตางหน้าเป๋นไป กูยักต๋าใส บาปกาจักปอกหน้าปิ๊กคืนมาก็มีอันแลนา โจติ กุมารบุญใหญ่เจ้าเดินไปในป่าลัดซื่อหน้าปันหมาย เข้ามาข้ามเนินทรายป่ากว้าง ข้ามแดนจ๊างราชสีห์ ข้ามนนทีเถื่อนทอง เข้าสู่ห้องดงไพร เจ้าก็บ่ไป เจ้าก็ไปสู่อาสรม แห่อยู่ก๋างห้องดงตัน ก๋างหิมวันป่ากว้าง เป๋นตี้สร้างปารมีแห่งเจ้ารสีต๋นวิเศษ จบแจ้งเปตตังสาม มีวัดงามบ่เศร้า เจ้าจึงเข้าไปหายออัญจุลีไหว้ขานต๋ามสุภาพกองธรรม แล้วก็ไขกำบอกเล่าตั้งแต่เก๊าเถิงป๋ายนั้นจา ตี้นั้นเจ้ารสีต๋นมีวัดดีวิเศษ จบแจ้งเปตตรงญาณ ฟังโจติกุมารกล่าวถ้อยรักขาคอยดังปุตตา จึงเจียรจาไขกล่าวว่า เฮาเป๋นต๊าวผาบปารา ได้หนีมาก่อสร้างตี้ป่ากว้างดงรีนานหลายปี๋บ่น้อย ได้ 800 กี่ปี๋ปาย ใผบ่มาก๋ายมารอด มายั้งจอดศาลาก๋างดงนาป่าไม้ เฮาเซาะไซ้หัวมันบ่เกยหันใผสักเผ่า ตังหนุ่มตังเฒ่าหญิงจาย มีตังยักษ์พายเปตกา สัตว์ร้ายร่าดงไพร เต้ามีในวันนี้ ใจ๋เฮากี้เจยบาน ย้อนมีกุมารหน่อเนาเตียวไต่เต้ามาหา เจ้าต๋าปราสาทจื้นจ้อยจ๋าอ่อนอ้อยหลายประก๋านแล้ว หื้อกุมารหน่อไท้กิ๋นลูกไม้นานา กันค่ำมารอดแล้ว ก็หื้อเจ้าหน่อแก้วนอนใน ก็มีหั้นแลนา ตาตุ ปัฏฐายะแรกแต่นั้นไปไปนา อันว่าเจ้าหน่อลากุมาร ใจ๋เจยบานเตื้อน้อย อยู่กับยอดซ้อยปรสี กระตำวัดดีค่ำเจ๊า อุปถากเฝ้าก้อยแยง ต๋าวันแลงเก็บดอกไม้วางตั้งไว้เหนือขัน ตักน้ำฉันน้ำใจ๊ หาหัววะหาหัวมันลูกไม้ดังไฟ เถิงวันพุ่งเจ๊าลุกก่อนเจ้าปรสี ตกแต่งน้ำดีไว้ทา ตั้งผ้าเจ็ดหน้าและไม้สีฟัน เป๋นนิรันดร์จะใจ๊ บ่หื้อเจ้าตี้ไว้เครื่องใจ๋ เจ้าศีลใสต๋นวิเศษ จบแต่งเปตตังสาม หันจายรามหนุ่มเนา ตกค่ำเจ๊ารุมรา ยินขุนนาล้ำมอก จึงสอนบอกคาถา กับตังยาวิเศษ หื้อเจ้าน้อยเนตรบุญมี สิบประคุณดีหลายแหล่ รสีแผ่ถวายปัน เจ้าก็ผันเรียนได้ จ๋ำจื้อไว้จุประก๋าน คือมนต์คาถาวิเศษ เมื่อเตียวเขตดงนา สัตว์นานาน้อยใหญ่ บ่มาใก้ราวี มนต์ก๋ายอินทรีย์กับเปต มนต์เปีย มนต์แป๊ยักษ์เผตกุมภัณฑ์ มนต์ยักษ์บังวันวิเศษใหญ่ มนต์เตียวไต่กงกา มนต์เป่าดอยผาป่าไม้ หื้อล้มไขว้เปปัง มนต์เป่ายังสัตว์ร้าย หื้อว่าง่ายเอากำ เจ้าขุนธรรมหน่อไท้ เรียนได้จุอันอัน ก็มีอันแลนา โสปิ กุมาโร อันว่ากุมารหน่อเนาอยู่กับเจ้ารสีเมินก็หลายปี๋จะล้ำ เจ้ากึ๊ดพร่ำในใจ๋ว่า กูมาไก๋ต่างห้อง ตกเต๊ดต้องดงดาน เหิงเมินนานนักแก่ ป้อและแม่อยู่ตังหลัง ต๋ายหรือยังก็บ่ฮู้ กูก็ใค่ฮู้ใค่ปอกสู่เวียงใจ๋ หนตางไปบ่แจ้ง บ่ฮู้แห่งตางเตียว ตางดงเขียวป่าไม้ จักปิ๊กจักปอกได้ตังใด กันกึ๊ดใจ๋ดังนี้แล้ว ก็ไปหาเจ้าต๋นรสี ยออัญจุลีใส่เก๊า ไขบอกเล่าความใน ว่าข้าแด่ป้อรสีใส่ตี้ไว้ ข้าม่อนไท้กึ๊ดหายังปิต๋ามารดาอันอยู่เวียงใจ๋ หนตางไปบ่แจ้ง ขอเจ้าแสร้งไขจ๋า บอกหนตางตางไต่ หื้อข้าม่อนไท้ไปดีแด่เต๊อะ ตังสุตวา ตาปะโส ส่วนรสีผู้เฒ่า ยินกำเจ้าไขจ๋า หันกับต๋าเป่งปอย ว่าเจ้านาฏน้อยบุญมี จักเป๋นดีไปหน้า เป๋นเจ้าฟ้าผาบปารา จิ่งเจียรจ๋ากล่าวถ้อยกำจื้นจ้อยวอนใย ว่าเจ้าสายใจ๋หน่อลา จักปิ๊กปอกหน้าลาหนีไปสู่ปุรี เต๊ดต้องโขงเขตห้องเมืองต๋น จุ่งลัดไพรสนป่าไม้ เอาติดใต้เป๋นไป หนตางไก๋บ่โหด ได้หลายร้อยโยชน์กะนั้นนา ต๋ามมักกาป่ากว้าง มีแต่จ๊างและเสือหมี ตังกระทิงงัวป่า ยักษ์ร้ายล่าหลวงหลาย กันเจ้าบุญผายเตียวกว่า ก็เตี้ยงว่าจักหันบ่อย่าจะแลนา กันได้ฟังรสีไขกล่าว ใจ๋เจ้ายาวเจยบาน กันเถิงวันอุดมโจคใหญ่ ควรดีไต่เมือเมือง เจ้าบุญเรืองหน่อไท้ ก็เข้าขาบไหว้ป้อพระรสี ขอปอนดีใส่เก๊าว่า ข้าแด่เจ้าตะรงธรรม ก๋ายกรรมถ่อยจ๊า กำปากกล้ารอนมี ใจ๋บ่ดีรอนเกิด เป๋นกรรมผ่อบ่ประเสริฐใดๆ ขอเจ้าสินใสปงป่อย อย่าหื้อห้อยต๋ามหลัง อย่าเป๋นกรรมปังตอบจ๊า ปางเมื่อหันหน้าไปโลน ข้าขอตูลขาบไหว้ลาต้านไท้เมือเมือง อย่าได้เคืองโศกเศร้า ตุ๊กค่ำเจ๊าสวัสดีเด็ดเต๊อะ ตี้นั้นเจ้าป้อฤๅษีไขกำดีต้านต่อ ซึ่งเจ้าหน่อพุทธาว่า ดูราจายหนุ่มเนา กรรมบาปเศร้านานา เฮาขะมาปงขาดอนุญาตวางปาน แม้นเจ้าผันไปรอดยังห้องยอดเวียงใจ๋ จุ่งมีใจ๋แผ่กว้าง หมั่นก่อสร้างตางบุญ อย่าลืมคุณป้อแม่ตังเฒ่าแก่และต๋านาย ตังปี้จายปู่ป้า อย่ากล่าวอู้จ๋าแข็ง จุ่งฮักแปงยังญาติปี้น้องวงศา ตังเปื้อนป้องและจาวเมือง อย่าขดเคืองเดือดไหม้ แม้นได้เป๋นเจ้าเป๋นใหญ่ผาบปุรี อย่าได้มีใจ๋บาป อย่าขนาบคนในตังไพร่ใต้จุผู้ จุ่งหื้ออยู่สุขเจยบาน อย่าจ๋าหาญอวดเป๋นใหญ่ บาปจั่งไล่ตวยตัน ตุ๊กคืนวันค่ำเจ๊า จุ่งไหว้คุณพระพุทธเจ้าและครูบาอาจ๋ารย์ ไหว้คุณเตวบุตรเตวดา คุณป้อคุณแม่ ตั้งหน้าแผ่พรหมวิหารธรรม ศีลเจียงคานห้าเส้น อย่าได้เว้นเสียตั๋ว อย่าเมามัวในอำนาจ อย่าประมาทคนทุกคนผ่าน หันอาจ๋ารย์นักปราชญ์เจ้า จุ่งไปเฝ้าถามปัญหา อย่าหึงสา อย่าหิงสาไพร่ไต จุ่งเตียวไต่ต๋ามศีลต๋ามธรรม จุ่งจักจ๋ำจื้อหื้อได้ เฮาสั่งไว้นานา เจ้าบุญหนาหน่อไท้ จักพรากป่าไม้เมืองเมือง มีใจ๋เรืองแผ่กว้าง เป๋นตี้อ้างแห่งฝูงคน สัพพะกังวลอย่ามาใก้ ก๋านเจ็บป่วยไข้ก็อย่ามาเบียดมาเบียน สัพพะเขียนอุบาทว์อย่ามาปาดตั๋วต๋น เตียวไพศาลป่าไม้ หื้อปันรอดได้เถิงเมืองเด็ดเตอ ว่าอั้นแล้วเจ้าต๋นแก้วรสีก็เอากงธนี กงธนูดีบ่เศร้า กับไม้เต๊าแก่นเจียงคาน ปั๋นหื้อแก่กุมารหน่อเต๊า แล้วก็กล่าวไขก๋านว่า ดูราธนูคานใจ๋จ๊า ขุนอยู่ฟ้าอินตา เอาลงมาปั๋นไว้ตั้งแต่ไท้เดิมอ่อน เดินดงดอนป่าไม้ ไปปะใส่ดอยใหญ่หินผา เอาธนูมายิงใส่ดอยผาใหญ่ หากจักปังลง ยิงใส่ดงป่ากว้าง จักเป๋นต้าตั้งต่างไป ข้าศึกไหลละรูดละลาด ยิงขึ้นอากาศไปบน จักเป๋นฝนห่าใหญ่ มืดดาบลงมาผาบสัตถาโร โขงจุมปูโลกใต้ หากผาบได้จุติสา ส่วนบรรดาคือไม้เต๊า สืบแต่เก๊าต๋านาย มีคุณหลายมากกว้าง บ่อาจอ้างกะนานา สัตถารูมาแวดเฝ้า เอาตังเก๊าฟาดพระผาย สัตถารูต๋ายเดียรดาษ เอาตังป๋ายฟาดหากปิ๊กขึ้นมา กันต๋าปะสาปอรสีกล่าวแล้ว ก็ยื่นแก่เจ้าหน่อแก้วบุญมี เจ้ายินดีจมจื้น ยอมือยื่นเอามาแล้วก็สาขับไหว้ ซึ่งต้านไท้รสีโศกามีบ่น้อย น้ำต๋าย้อยปังลง ลาเข้าดงป่าไม้ เยียะร้องไห้ก็เยียะหนีไปก็มีหั้นแลนา ตามาทังภะกะเสนตุ สัตถา อาหา สัตถา สัพพัญญู พระพุทธเจ้า จักไขเล่าบาลีบทหลังมีไปแจ้ง จึงจักแสงเตสนาว่า โส อิสิง วัตติตวา มหา วะนัง ปะวิตโถ ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าวเถิงหน่อเต๊าโจติกุมาร กั๋นนมัสก๋านขับไหว้ ซึ่งต้านไท้ปอรสี โศกามีบ่ขาด น้ำต๋าหยาดหลั่งไหล ก็กล่าวกำงามจะใจ้ ซึ่งเจ้าตี้ไหว้เจียงจี ออกจากกุฏิไปนอกเถิงขอกศาลา โอดโศกาบ่ได้ก็ปอกมาไหว้ป้อพระศรี ส่วนถ้วนสามตี๋ขบไขว่ จึงเข้าสู่ป่าไม้ดงหนา ตางทิศใต้อันตี้ป้อพระฤๅษีบอกไว้ก็แม่นแลนา โส ภิ โข ปะนะ กุมาโร อันว่าเจ้ากุมารหน่อไท้ เข้าป่าไม้ดงหนา หนตางหาบ่ได้ ลัดซื่อไต้วอยวอย คนเตียวปอยบ่มีเปื้อน บุบุญดันเถื่อนดงดำ สัตว์ร้ายนำอยู่สร้าง เขาบ่อ้างราวี เอากั๋นหนีภาคข้าง หื้อหน่อเจ้าจ๊างเตียวไป ค่ำตี้ไหนก็นอนหั้น แล้วก็ดันดงหนา ข้ามดอยผาป่าใหญ่ เอาซื่อหน้าเป๋นหนตาง ลางเตื้อปะขวางสอดล่า ตังงัวป่าและเสือลาย จ๊างปังปายเป๋นหมู่แอ่ว เล่นอยู่ดงตัน อัศจรรย์หลายหลาก เจ้าน้อยหากเล็งหัน นกหลายพันหลายใหญ่น้อย ร้องร่ำถ้อยเป๋นวอน พ่องมีหงอนยาวใหญ่ ตั๋วใจ๊สามาน เต้าจ๊างสารอยู่บ้าน เสี้ยงสะต๊านดงรี พ่องก็มีงวงงาดี เหมือนดั่งจ๊าง ร้องอวดอ้างปุ่นกั๋ว พ่องมีหัวอันใหญ่ ไต่กิ่งไม้ไปมา สัตว์นานาหลายหมู่ หากมีอยู่หิมพานต์ ดอกไม้บานสะพรั่ง แม่เผิ้งหลั่งจมดวง ล้างดอกดวงเหล่าเต้าจ๊าง สีก๋ายกังลายแสง ขาวเหลืองแดงก่ำจา มีพร้อมพร่ำดั่งหลวงตัง เพราะเป๋นปวงห้อยย้อย ดั่งคนห้อยริษณา กิ๋นดอกบุปผา ดอกไม้หอมไปไขว้ดงดอน หายอาวรณ์โศกเศร้า ดาลืมตี้เก่าเมืองต๋น หน่อทศพลนาฏไท้ เถิงตี้ใก้ดอยผา สูงสุดต๋าขนาด บ่อาจข้ามเตียวไป จึงเอาธนูใจ๋บ่เศร้า อันป้อพระฤๅษีหากปั๋นมา ยิงดอยผาอาจอ้าง ดอยใหญ่กว้างลวดปังลง ดังไปทั่วดงป่าไม้ สนั่นไขว้หิมพานต์ สัตว์ดงดานตกสะลัง แตกตื่นปังปังกั๋นไปมา ก้อนหินผาน้อยใหญ่ สะเด็นไขว้ไปในดงก็มีหั้นแลนา ตะตา ในกาละนั้น อันว่ายักษ์ปู่เฒ่า อันเกยจุหลอกเจ้าเดินมา จุดอกเจ้าเดิมมา มันอยู่ในคูหาดอยใหญ่ อันเจ้าหน่อไท้หากยิงไป ดอยมันไหวสะต๊าน หินผาดก๊านปังลง ยักษ์ผีโพงโขดกา ว่าใผหยาบจ๊าสามาน บ่ยำหาญคาย่ำ เยียะเยียะหื้อถ้ำกูปัง ลมออกดังผัดผาด ไวขนาดนักหนา พุดออกมาจากถ้ำ ตั๋วสูงล้ำปายต๋าน มันหงนหงานกระดะปากกำดาบลากดาบฟัน ต๋าแลจันตังนา หันเจ้าหน่อลาเตียวมา ยินโกธาโขดไม้แล่นไปใก้องค์คาม แล้วจะกำหาดฮาวว่า ไอ้ปากใจ๋ราม มึงนี้งามแต่เล่า จิ้นมึงเต้ากิ๋นหวาน เป๋นอาหารเลี้ยงไส้แห่งกูได้กำเดียว มึงหากเตียวมาสู่ปอยบ่ฮู้ตางต๋าย มึงผิดหลายเหลือแหล่ ยิงดอยกูแผ่เปปัง เมื่อ 3 ปี๋หลังล่วงแล้ว มึงกัดแก้วจากตังต๋าย ย้อนเสือลายตั๋วใหญ่ วิดเข้าใส่คบกู มึงซ้ำปอกมาจูแถมเล่า เตี้ยงได้เข้าสู่ตังต๋าย มึงอย่าหมายกล้าพรากหนีป๊นจากมือกูหน่อ สัพพัญญูตี้ไหว้ ตั้งสติไว้ฉันดี ไขว่าตี้ตาเล่าว่าข้าแด่ยักษ์เฒ่าดงดำ อย่าจ๋ากำหัดเฮา ข้ามาดูมาสู่ด้าวดงไพร เตียวลัดไปซื่อนา เปื้อปอกว่าปาลาหันดอยผาสูงใหญ่ ข้าขึ้นบ่ได้ดีหลี จึงเอาธนูดียิงใส่ เปื้อข้ามไต่เตียวไป ปีนดอยใหญ่บ่แจ้ง หื้ออาเป๋นดอยไผ่ผาแห้ง บ่ใจ้แกล้งกระตำ อย่าเป๋นกรรมบาปกา จุ่งป่อยข้าไปดี อย่าเคืองขีก้าหยาบ จักเป๋นบาปตวยตัน จุ่งแป๋งใจ๋มันแผ่กว้าง จักไปอยู่สร้างเมืองสวงสวรรค์ จุ่งหนีปันอย่าจ๊า หื้อหม่อนข้าไปดีเด็ดเต๊อะ ตี้นั้นยักษ์ปู่เฒ่าได้ยินเข้าใจ๋จาก ก็ยินเข้าใจ๋จ๋ำ ซ้ำโกธาลายแหลก ดะปากดังกับกับว่า กูจักกิ๋นตับปอดไส้ กูบ่ไว้ปันภัย มึงอย่าใค่อวดอู้ มึงอย่าอู้เมืองสวรรค์ มึงก็ยังบ่หันสักเตื้อ อย่ามากล่าวเผื่อเป๋นลาย กรรมบาปหลาย กูบ่แจ้ง มึงอย่าแกล้งใค่จ๋า กูอยู่คูหาป่าไม้ มึงหากไต่มาตอย กูบ่ยอมป่อยไว้ยังเจ้า มึงเลี้ยงไว้บัดเดี่ยวแลนา ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังนางเก๊าฮ้านผูกถ้วนสาม ก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องนางเก๊าฮ้าน ตอนตี้สาม ตี้อาตมาได้เตสน์เตสนาไป ในทำนองแบบปื๊นเมืองเหนือก็จบลงเพียงแค่นี้ ปองศรัทธาญาติโยมทั้งหลาย ตี้อาตมาได้เตสน์เตสนาจบลงไปในทำนองแบบปื๊นเมืองเหนือของเฮา ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้โจติกุมารได้ถูกยักษ์ลักไป เจ้ากุมารล่นเข้าไปในป่า ล่นเข้าไปใน ไม้ปะใส่ยักษ์ ล่นเข้าไปในป่า เจ้าโจติกุมาร โอ้ บ่ฮู้เยียะอย่างใดอะ กั๋วยักษ์ กั๋วยักษ์ยับได้ ใจ๋สั่นใจ๋ไหว เข้าไปซ่อนในป่าไม้ นึกขึ้นได้ นึกเถิงคุณป้อคุณแม่ ขอคุณครูป้อคุณแม่ คุณครูบาอาจ๋ารย์ จงปกปักรักษายังข้า หื้อปลอดภัยจากยักษ์เฒ่าตั๋วนี้ ยักษ์ก็ปิ๊กมาเซาะหากุมาร ก็หันมันเข้าไปนี่นะ หันมันแวบๆ อะ แล้วมันไปอยู่ตี้ไหน ยังสาบกลิ่นอยู่เนี่ย สาบกลิ่น เอ๊ะ แต่บ่หันตั๋ว บ่หันตั๋ว เซาะหาเต้าใดเต้าใดก็บ่ปะ ทั้งๆ ตี้ยักษ์ยังได้กลิ่นของมนุษย์อยู่ โดยตี้กุมารได้อธิษฐานไว้ซึ่งคุณป้อคุณแม่ ทำหื้อโจติกุมารปลอดภัยจากยักษ์ เมื่อยักษ์มันเซาะหากุมารบ่ปะ มันก็เลยเดินจากไปแหละ มันก็ในขณะตี้จากไปก็ยังสงสัยอยู่ว่า เอ๊ะ มันมีกลิ่นอยู่ แต่มันหาตั๋วบ่ปะ เดินยักษ์จากไป โจติกุมารออกเดิน หลังจากตี้ยักษ์ไปแล้ว เดินหาตางออกป่าเพื่อเอาซื่อหน้าเป๋นไปเรื่อยๆ ก็ไปปะใส่อาสรมของป้อพระฤๅษี ตี้อยู่ก๋างป่าก๋างดง กุมารโจติกุมารก็ไปเข้าไปหา ไปกราบไปไหว้ยังป้อพระฤๅษี ป้อพระฤๅษีก็ได้ไต่ถามความเป๋นไปเป๋นมาของเจ้ากุมาร ป้อพระฤๅษีก็ได้ฮู้ว่าโจติกุมารเนี่ยเป๋นลูกหลานของผู้มีบุญ ผู้มีศักดิ์มีศรี เป๋นลูกของผู้ปกครองบ้านเมือง โจติกุมารก็ได้อุปัฏฐากฮับใจ๊ป้อพระฤๅษี หาหัวมันลูกไม้ หาน้ำ หาของขบของฉันมาหื้อแก่ป้อพระฤๅษีเป๋นประจ๋ำ อยู่กับป้อพระฤๅษีเป๋นเวลาเมินนาน ป้อพระฤๅษีก็ได้สอนศิลปวิทยา คาถมอาคม อาคาถาต่างๆ นานา โจติกุมารได้ฮ่ำเฮียนได้ทุกอย่าง อยู่กับป้อพระฤๅษีได้หลายขวบหลายปี๋แล้ว โอ้ จ๋นอายุเปิ้นย่างเข้าไป 10 กว่าปี๋ ต่อมาโจติกุมารก็มามีความกึ๊ดเถิงป้อเถิงแม่ตี้ได้ลาออกจากบ้านจากเมืองมา ป้อแม่จะเป๋นอย่างใดกา เจ้า อยู่ดีมีสุข หรือล้มหายต๋ายจากกั๋นไปจาก เพราะว่าออกบ้านออกเมืองมาก็หลายปี๋ เข้าไปขออนุญาตจากป้อพระฤๅษี ป้อพระฤๅษีว่า บัดนี้ข้ากึ๊ดเถิงป้อเถิงแม่ ขอลาป้อพระฤๅษีเน่อ ป้อพระฤๅษีก็มีความเข้าใจ๋ในความกึ๊ดของโจติกุมาร จึงอนุญาต ก่อนตี้จะอนุญาตหื้อไป ป้อพระฤๅษีก็ปันปอน ปันปอนหื้อแก่โจติกุมาร ว่าหื้อเจ้าจุ่งฮักษากายวาจ๋าจิตใจ๋หื้อดี กำอู้กำจ๋าก็หื้อดี กึ๊ดอะหยังก็หื้อกึ๊ดไปในตางตี้ดี ตี้เป๋นศีลเป๋นธรรม อย่าลืมคุณป้อคุณแม่เน่อลูกเน่อ กึ๊ดเถิงผู้มีพระคุณ ปู่ย่าตายาย ปิตามารดา คนเฒ่าคนแก่เคารพนับถือ อย่าได้เกียจอย่าได้ค้าน เป๋นใหญ่เป๋นโตแล้วก็อย่าได้ลืม อย่าได้หลงในอำนาจ อย่าได้มีใจ๋บาปอธรรม จงเป๋นคนมีเมตตากรุณา ป้อพระฤๅษีได้สอนแก่โจติกุมาร อย่าได้หลงในอำนาจ อย่าลืมในผู้มีพระคุณ ตั้งอกตั้งใจ๋ทำคุณงามความดีต่อสรรพสัตว์ อย่าประมาทคนตุ๊กข์คนผาน หันครูบาอาจ๋ารย์ผู้ฮู้ หมั่นเข้าไปอู้ไปจ๋าไปถาม จักได้งดงามไปหน้า จักเป๋นบุญเป๋นกุศลแก่กล้า อยู่ไปยืนนานลูกเน่อ เมื่อได้อยู่มีอำนาจแล้ว อย่าได้หลงในอำนาจ ป้อพระฤๅษีก็ได้เตือนโจติกุมาร พร้อมมอบของวิเศษ ของวิเศษตี้ป้อพระฤๅษีมอบหื้อแก่เจ้าโจติกุมารนั้นก็คือธนู กงธนู และไม้เต๊า ว่าธนูเนี่ยยิงไปปรารถนาอย่างใดก็สำเร็จทุกอย่าง ความประสงค์ทุกอย่าง แล้วก็ไม้เต๊านี่นะ ไม้เต๊านี่ก็เอาไปป้องกั๋นตั๋ว เก๊าจี้ต๋าย ป๋ายจี้เป๋นเน่อ ไม้เต๊านี่เป๋นไม้เต๊าวิเศษ ได้เวลาแล้วเจ้าก็เดินตางออกจากศาลา ลัดป่าไม้ดงไพร ไปปะใส่เสือสิงห์กระทิงแรด เสือร้ายต่างๆ สัตว์ร้ายต่างๆ ก็อยู่ตั๋วใผตั๋วมันเฮ้ย ผ่อกั๋นบ่ได้ บ่ทำร้ายแก่เจ้าใดๆ ทั้งสิ้น บ่เป๋นอันตรายใดๆ ต่อเจ้าโจติกุมาร เดินตางไปบ่เมินบ่นานเต้าใดก็ไปปะใส่ยักษ์แหมเมาะ โจติกุมาร ไป ไปปะใส่ยักษ์ หลังจากตี้เจ้าเดินทางไป ไปหันใส่ดอยใหญ่อะ มันขวางหน้าขวางต๋าล้ำไป อยากจะลองธนูวิเศษตี้ป้อพระฤๅษี ก็ยิงธนูนั้นไป ดอยก็ปังลงมา เดือดร้อนไปเถิงยักษ์ตี้อยู่ในถ้ำ ออกมาจะเอาเจ้าโจติกุมารเป๋นอาหารโล ว่าเจ้ามีอำนาจอะหยังมาทำหื้อดอยข้าเนี่ยปังปะตกปะเสี้ยง ยักษ์จะทำร้าย หันว่าเจ้าโจติกุมาร อย่าเอาเป๋นอาหาร ผลออกมาจะร้ายดีอย่างใด พ่อออกศรัทธาญาติโยมตังหลาย ยักษ์จะทำร้าย จะเอาโจติกุมารกิ๋นเป๋นอาหาร จะสำเร็จหรือไม่ ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องนางเก๊าฮ้านผูกต่อไป สำหรับวันนี้ก็ขอยุติก๋านเตสน์เตสนาธรรมนางเก๊าฮ้านผูกตี้สามไว้เปียงเก้าอี้ ก้อยติดต๋ามฮับฟังกั๋นในโอกาสต่อไป สำหรับเวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 081 289 8992 โจติกุมารอยู่กับพระฤๅษี เปิ้นก็ได้สอนหื้อเป๋นคนดี เป๋นคนมีศีลมีธรรม หื้อเคารพต่อป้อต่อแม่ เจริญปอน ครับ ไหว้สาครับต้าน โทรมาจากเวียงป่าเป้าเนาะ ครับ ผมบุญธรรม เวียงป่าเป้า โป่งหนองครับ โอ้ ฟังชัดเจนดีเนาะ ตี้โป่งหนองเนาะ ครับ ชัดเจนดีครับ โอ้ ดีละ ขอบคุณ ป้อบุญธรรมสบายดีเนาะ ครับผม สบายดีครับ อ๋อ สบายดีเนาะครับ อ๋อ บุญรักษา สบายดี สบายดี ครับ ครับ บุญรักษา ไหว้สาครับ เจริญปอน เจริญปอน เจ้า กราบไหว้สาต้านพระครูเจ้า แม่สุแก้ว ศิลาพร สิทธิ บ้านโฮ่ง ละปูนเน่อ โอ้ ได้ฟังธรรมกำเมือง เรื่องนางเก๊าฮ้าน มาเดี๋ยวนี้ต๋อนตี้สามแล้วเนาะเจ้า แล้ว เจ้า คนดีแต๊ อันนั้น ไปตี้ไหนก็มีคุณพระคุ้มครอง อ๋อ คนมีศีลมีธรรม คนมีศีลมีธรรมประจ๋ำตั๋วนี่แน่ ไปตางใดมันแคล้วคลาดหมดนะเจ้า ว่าบุญรักษาเนาะ บุญรักษา ขอบคุณเตวดาคุ้มครอง อยู่ดีมีสุข โอ้ ติดต๋ามตลอดทุกวันจันทร์เน่อเจ้าเน่อ ขอบคุณเน่อ บุญรักษา อยู่ดีมีสุข เตวดาคุ้มครองเจ้า สาธุ สาธุ เจริญปอน เจริญปอน กราบไหว้สาครับพระครูครับผม โอ้ น้องเบลกั๋นนี่ ครับ น้องเบลฟังอยู่นะครับ วันนี้บ่ได้ไปกาดครับผม ฟังอยู่ครับ ฟังชัดเจนเนาะ วันนี้ฟังชัดเจนบุญวาทย์ครับ แล้วก็งานเฮาเรียบร้อยเนาะพระครูเนาะ โอ้ เรียบร้อยดี เรียบร้อยดี ครับ จะได้ขอหื้อก๋ำลังใจ๋พระครูครับผม บุญรักษา อยู่ดีมีสุข ครับ เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่อุ๊ยอินฟังอยู่นะเจ้า อุ๊ยอินจากสะเมิง เจ้า บ้านทุ่งเรดิโอนะ ชัดเจนเจ้า ชัดเจน แม่อุ๊ยอินสบายดีเนาะ เจ้า วันนี้บ่ค่อยสบาย ค่อยเมาหัวนะต้านพระครู โอ้ รักษาสุขภาพ พักผ่อนเน่อ เจ้า แม่อุ๊ยว่าปี๋ใหม่แล้วก็ไปตำหัวต้านพระครู ก็ละอ่อนไปส่ง ไม่ใครว่างสักคน โอ้ ก็จะหาคิดถึงอยู่เน่อ ต้านพระครูเน่อ บุญรักษา อยู่ดีมีสุขเน่อ เจ้า บ่ลืมต้านนะเจ้า เจริญปอน ไหว้สาเจ้าต้านครู โอ้ แม่อุ๊ยมาแหมแล้ว แม่อุ๊ยหลง ฟังจ๋นยกน่ะ เออ แม่อุ๊ยหลงสบายดีเนาะ โอ้ ยังนะ เขามันม่วนกับต๋าเขา โอ้ เป๋นหยัง รักษาไป อยู่ไปเนาะ รักษา อยู่ไปอะ เออ อยู่ไป รักษาสุขภาพร่างก๋ายหื้อดีก็แล้วกั๋น เจ้า พักผ่อน พักผ่อน อยู่บ้านอยู่จองเน่อ อยู่กับลูกกับหลานไปเมินๆ นานๆ ขอบคุณแม่อุ๊ยเน่อ เจ้า บุญรักษา อยู่ดี มีสุข พระครูเด้อ อยู่ดีมีสุข แม่อุ๊ย เจริญปอน ไหว้สาครับท่านพระครู นี่ป้อหนานประเสริฐ โอ้ ป้อหนาน ป้อหนานประเสริฐ ป้อหนานประเสริฐ จากน่านเนาะ อยู่ตึงวันครับ ได้ยินเสียงเจียว โอ้ บุญรักษาเน่อ ป้อหนานเน่อ ชัดเจนดีเน่ อยู่ดีมีสุข ขอพระครูอยู่ดีมีสุข โอ้ เช่นเดียวกั๋นเน่อ ป้อหนานเน่อ ป้อหนานก็อยู่ดีมีสุขเช่นกั๋น ครับ รักษาความดีๆ เน่อครับ เจริญปอน เจริญปอน กราบไหว้สาเจ้าพระครู โอ้ มาจาก ฟังอยู่เน่อ โอ้ แม่สายทอง ห้วยกาน ห้วยกาน แม่สายทอง แม่อุ๊ยหลงนี่ได้ไปหันไปเลยเน่อ หันกา เปิ้นมีลูกเก้าคนกั๋นน่ะ โอ้ มันบ่เกยหัน เปิ้นอยู่กับอาจ๋ารย์นพรนะกะ หันกา น้องแป้ง อ๋อ เจ้า เปิ้นปี๋ใหม่นี่เจ้า มีลูกเก้าคนกั๋น เจ้า เปิ้นอยู่กั๋นพร้อมกั๋นหมดเลยอะ สุขภาพดี อยู่ดีมีสุข เจ้า เหมือนกั๋น สุขภาพเปิ้นดี เจ้า สุขภาพดี ร่างกายดี จิตใจ๋ดี เจ้า บุญรักษา ขอบคุณแม่สายทองเน่อ ชัดเจนดี 98.75 นี่นะเจ้า เจริญปอน กราบไหว้สา เจริญปอน กราบไหว้สาท่านพระครูเจ้า อันนี้แม่ศรีกุลลำปางนะ แม่ศรีกุลโทรมาจากลำปางเนาะ เจ้า ชัดเจนเนาะ ตี้สถานีอะหยังก็ ชัดเจนอยู่เจ้า สถานีบุญญาวาส อ๋อ เจ้า บุญญาวาส ตี้วัดบุญญาวาส ขอบคุณนะ เจ้า แม่ศรีกุล เจ้า ฟังทุกวันน่ะ ฟังทุกรายการทุกวันเน่อ เจ้า บุญกุศล ชัดเจน บุญ เจ้า ดีมีสุขเน่อแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อท่านพระครูเน่อ สาธุ สาธุเจ้า เจริญปอน กราบไหว้สาเจ้าท่านพระครู โอ้ แม่หลวงสายฝน วันนี้ เนาะ ติดยากขนาดเลย ฮะ วันนี้ติดยาก วันนี้ติดยากอะ เจ้า โอ้ เจ้า ทางเฟซกา เจ้า ทางเฟซเจ้า ดูทางเฟซ อ๋อ แล้วก็โทรศัพท์ โทรศัพท์ก็ติดยากวันเนี้ย คนโทรนัก เจ้า อ๋อ ขอบคุณ หลายรอบเหมือนกันนะ โอ้ มัน เจ้า หลายมือนะ ชัดเจนนี่นะเจ้า ขอบคุณแม่หลวงเน่อ เจ้า กราบไหว้สาเจ้า อยู่ดีมีสุข เจริญปอน สายหลุดไปเน่อ ไปโทรมาใหม่เน่อ ก๋านฟังพระธรรมเตสนาก็ได้สาระ ได้เนื้อหา ข้อเตือนสติ อย่างยักษ์ ยักษ์หนีเข้า โจติกุมารหนีเข้าป่าเข้าดง นึกหยังบ่ได้ นึกเถิงคุณป้อคุณแม่ ป้อแม่เป๋นพระอรหันต์ เป๋นพระคุ้มครองของลูกของเต้า ผมเคารพนับถือคุณป้อคุณแม่ เจริญปอน ไหว้สาเจ้าท่านพระครู โทรมาจากไหนนี่ ก็ ฮะ บ้านสุกก็ ตำบลตะก้อ อำเภอแม่สวยเจ้า โอ้ แม่สวยก็ฟังชัดเจนดีเนาะแม่เนาะ เจ้า ฟังชัดเจน ฟังกู้อาทิตย์ละเจ้า โอ้ แม่สวยจังหวัดเจียงฮายก็ฟังกั๋นได้เนาะ เจ้า บุญรักษาเน่อแม่เน่อ เจ้า ฟังธรรมตลอดเน่อ ขอบคุณตี้โทรมาแจ้งผลก๋านรับฟังเน่อ เจ้า ผู้ติดต๋าม ก๋ำลังใจ๋ตวยเน่อเจ้า บุญรักษา เจริญปอน ครับ ไหว้สาครับ พระครูครับ โทรมาจากไหน เวียงป่าเป้าครับ โอ้ พ่อหลวงลีกา ครับ ครับ เวียงป่าเป้า พ่อหลวงลี ชัดเจนเน่อ ชัดเจนดีเนาะ ครับ ฟังอยู่ โอ้ ขอบคุณเน่อ ครับ บุญรักษา ไหว้สาครับ อยู่ดีมีสุข ครับ ไหว้สาครับ เจริญปอน เจริญปอน เจ้า นมัสก๋านเจ้าพระอาจ๋ารย์ โอ้ โทรเสียงเบาด้า นี่โทรมาจากไหน เจ้า เจ้าแม่ แม่โทรมาจากลำปางเจ้า โอ้ ลำปาง ฟังตี้บุญญาวาสเนาะ เจ้า ชัดเจนดี โอ้ เจ้า ชัดเจนดี ขอบคุณเน่อแม่เน่อ เจ้า บุญรักษา อยู่ดีมีสุข วางสายตวยเน่อ เจ้า บุญรักษา สาธุ สาธุ เจ้า เจริญปอน ได้ฟังสาระ ได้ฟังพระธรรมเตสนา ก็มีข้อเตือนสติเล็กๆ น้อยๆ ก็เป๋นบุญเป๋นกุศล และเป๋นข้อเตือนสติ เพื่อน้อมนำไปประพฤติปฏิบัติในข้อวัตร ในธรรมกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า ฟังไปอาจจะมีทั้งเปลือกทั้งปี้ ทั้งแก่นทั้งใน เลือกปฏิบัติในสิ่งตี้อันดีอันงาม เหมือนกับกิ๋นผลหมากรากไม้ อันใดดีทิ้งดีขว้าง อันใดดีเอามากิ๋นมาบริโภค ก๋านฟังพระธรรมเตสนา เลือกเอาข้อเตือนสติ ข้อตี้เป๋นผลดี มาประพฤติปฏิบัติ นี่สมกับก๋านฟังพระธรรมเตสนา เมื่อฟังแล้วเอาไปบอกลูกบอกหลาน ว่าก๋านฮู้คุณป้อคุณแม่ ก๋านเคารพต่อครูบาอาจ๋ารย์ เป๋นบุญเป๋นกุศล เมื่อเฮาจ๋นต๋ามา สิ่งเหล่านี้เป๋นสิ่งศักดิ์สิทธิ์ตี้เฮาผ่อบ่หัน มองบ่หัน ย่อมคุ้มครองปกปักรักษาเฮา หื้อได้อยู่ร่มเย็นเป๋นสุข อยู่รอดปลอดภัยได้ ด้วยอาศัยคุณตี้เฮาเคารพนับถือ คุณป้อคุณแม่ คุณเตวบุตรเตวดา คุณพระรัตนตรัย คุณพระพุทธพระธรรมพระสงฆ์เหล่านี้ ย่อมทำหื้อเฮาได้อยู่รอดปลอดภัย ป๊นจากภัยทั้งหลายทั้งปวงได้ ด้วยอาศัยตี้เฮามีจิตในก๋านฝักใฝ่ จิตศรัทธาเลื่อมใสในสิ่งเหล่านั้น มีความเคารพอย่างแท้จริง อาตมาได้ใจ๊เวลาในก๋านเตสน์เตสนาธรรมมรดกธรรมกำเมืองในวันจันทร์วันนี้ ก็หันว่าเวลาปอสมควร จะขอนำรายก๋านมรดกธรรมกำเมืองนี้ปิ๊กไปก่อน ก้อยปะกั๋นในโอกาสหน้า สำหรับในวันนี้ก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยม ท่านผู้ฟังตลอดเถิงสถานีทุกตี้ทุกแห่ง หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุ วรรณะ สุขะ พละ มีโจค มีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดๆ อันเป๋นไปในทางชอบธรรม ก็ขอสมดังกำมักกำปรารถนาของมูลศรัทธาจุเยื่องจุประก๋าน นั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง